세트 4개. 한 개는 커피고. 아이스. 아이스에. 3개는 콜라에. 그 다음에 치킨 스낵랩 단품으로. 저거 먹을래? 하나는. 안 먹어요. 한 번에 6통에서 해야 돼요? 옛날 색깔이 없었다. 아, 이거 노형, 그래, 노형동이 제일 수밖에. 짱가 됐다, 짱가. 맞네. 예, 스머프도 있네. 둘리도 있다. 이때는 허경영 같은 사람 있었는데 왜? 순간이동으로 숨겼어. 이거 달지? 내 뜯어가지고 렉츠했지. 이거 뽑기 20원. 이거 오래가지고, 어? 아. 어디 피고. 이거 그래. 위에는 뜯으면 안 돼. 진짜 이거 뜯었다고 못 말했지. 기억나나? 천자 맥자. 뭐? 진짜 옛날 예쁘다 근데 가방. 지금 보니까 오빠 이거 예쁘다. 아니 저 미키마우스 이쁜데? 준성가 동화성가. 이게 엄마 옛날 가방이라고? 아 이건 아니고 이런 스타일이 오빠 가방이었어. 이런 거는 이제 남자들. 이거 옛날 거지. 진짜? 저거 저거. 나 이거 뭔가 탐나는데. 야, 그거 저거에다 그냥 까만 차에 치하면 되는 거잖아. 엄마 옆으로 당겨. 저는 아빠랑 우산 좀 써라. 어? 아빠랑 우산 좀 써라. 너무 빨라. 옆으로 당겨. 뷔페로 오름을 표현해. 감자 다 먹을 수 있어. 거예요. 좌측길로 가셔서 203동이라고 적혀 있는 건물 들어가. 따라라따. 맥주가 더 좋네. 여기가 우리 별장이었으면.
좋네. 밭도 따뜻하게 해놨네. 진짜요? 야외전은 필요 없잖아. 그거 아니다요. 아마도 세트였지. 수건도 엄청 많아. 맞지 아빠는. 아 이거는 그거 안에 돌체 물살로 유채 앤 꿀티. 그다음에 쿠키도 있네. 우도땅. 룸 스프레이. 예? 이거 우리나라 사람이야? 여기 사들팔이었어? 와! 바람은. 그거는? 가루. 오로라 가루. 오로라 가루. 너 거기 오로라 가루? 응. 색깔이 바뀌어 이제. 오. 색깔 바뀌지. 오. 신기하다. 오. 신기하다. 생일 첫 거사이지. 생일 초에는 이거 못 뿌리나? 저희 오늘 쉬하는 거 아이가? 오늘 마려운 거. 빨리 마시멜로 갖고 와. 케이크 하고 하자. 또 케이크 하고. 왜 불이 안 붙어 이걸로는? 되겠다. 조심해. 초다 녹겠다 이러다가. 내 말이. 초가 다 녹았다. 바람 때문에 바로 꺼지는 거지. 이제 갑자기 좀 잠잠해졌다. 빼빼야지 빨리 불 꺼지기 전에. 시작. 생일 축하합니다. 생일 축하합니다. 사랑하는 우리 엄마 생일 축하합니다. 다시. 아 됐어. 축하합니다. 오! 딸기 몇 갠데? 왜 그렇게 빼는 게 아닌가? 한 10개? 맞네. 예쁘게 내가 나중에 남겨서. 샀다 정원아. 정훈아. 개꺼먼데. 아 마시면 어떻게 꺼먹었더라? 내가 1초 컸어 1초. 탄거 먹지 마. 정훈아 이거 이렇게 흔들면 돼 이렇게. 야, 니는 지금 앞에가 시커멓다 이가 연탄다 이거. 그냥 여기 넣어도 어떻게 되나? 이걸? 참 맞아. 그러면 여기 안에 넣었다. 기다리면서 이제 커피만 씹어 오늘 어떤 자 가다가.
앞에 간판이 나와 있어. 느낌이 와.